এখনো ওয়াজো খুঁজতা নায়। আমি কইতাম নি, ওই দেখো, কইতাম। আর যদি মাস্টার সাবর কথা কইলা, ইটা তো কইতাম। আপনার কোন মনে অইছে একটা কথা কইতাম নি? আমার এক চাচা কইতা ছোট থাকতে কথা। কইতাম আপনারা কইন নি? মাশাআল্লাহ। মাস্টার সাব গেছইন স্কুলো। কুনানো? আগের যুগের মাস্টার সাব হকলতে পাইয়ান গরু, গাই, ইতা দইয়া উইয়া বাদে স্কুলো আইতা ক্লাসো। তে সারাদিন যদি কাম কাজ করিলাইন তে টায়ার্ড অই যায় না নি? টায়ার্ড ইংলিশ শব্দ। হেষে কইও না, আমি আরকজনর লাখান ইংলিশ মাতি, দুর্বল বাংলাতে কিতা কয়? তে ক্লাসো গিয়ারি উঙ্গানি করইন। কিতা কইন? ক্লাসো গিয়া কিতা করইন? উঙ্গানি মারইন। ও মাইগি। কিতা মারইন? একদিন তাইন গরুরে দইয়া, সকলতা দইয়া, তাইন অউলা ক্লাসো গিয়া ঘুমাইছইন। আর ওদিন ও আল্লাহ, ভাঙ্গা টেঙ্গো কিতা লাগে? কও না কেনে, আপনার না ভাত অইতো নায়। ভাঙ্গা টেঙ্গো? ও তো আপনার কথা। ও মাইগো। ওদিন ওই টিউনো আইছে। আইয়া মাস্টার সাব কুনানো? কও না তে আপনারা? ও তো ঘুমো, ও মাইগো। মাস্টার সাব, টিউনো আইয়া খালি ফিটা তার। তান উঠছইন। যে দেখছইন টিউনো স্যার, কইন ইহাকে বলে। কিতা বলে? ওই দেখছইন, তাইন ঘুমো আছলা, যে টিউনোরে দেখছইন, কইন ইহাকে বলে। টিউনো স্যার পড়ছইন মা সর্বনাশ। অনে বেটায় নাকের বাঁশি বাজাইয়া দুমাস, টানের ভাই, মাই। আমরা ওই যে আরেকটা যাই কি? একটা থেকে কোনটা থেকে কোনটা কইতাম ভাই? আরক স্যার ক্লাসো বইছলা, ছাত্র অকল বড় বিতালা অকল আছিল ইতা। আর নাকের ডাক বুঝরায় তো, যার যার। ছাত্র অকলতে বালু নিয়া নাকের বাজে নিয়া যে টান মারছে, হ্যাঁ? মাস্টার সাব কই বলে? ও মাইগো। আশার জাগাত আশ ভাই, কান্দার জাগাত কান ভাই, ওটাই জগদুলি, কিতা? জগদুলি। ও আল্লাহ। মাস্টার সাব উঠিছইন নি? টিউনো স্যাররে দেখিয়া কইন ইহাকে বলে। কিতা বলে? টিউনো স্যার আশ্চর্য, ও মাইগো, অনে দেখলাম বেটায় খখরাইলা, অনে কইন ইহাকে বলে, ইতা কিতা বেটা বে? ও স্যার, ইতা কিতা কও? নইলে মাততো না। এক সপ্তাহ ধরি এই ফুরুতাইন্তরে আমি পড়াইরাম, অ, আ, ক, খ, আর এর মাঝে কারেদি কই, ঘুম কারে কয়, ঘুম কারে কয়, তোরা দেখো। ও আজকে আমি প্র্যাকটিক্যাল ঘুমও দেখাইছি, ঘুমও দেখাইছি। ও মাই গো, ওটা দিন ঘুম দেখাইছো। ও কইছে ইহাকে বলে। ঘুম হিকাইছি, ঘুম আমি নিজে ঘুমও থাকিয়া, আর ও ছাত্র অকলতরে আমি ঘুম হিকাইছি। টিউশন এখন দেখোস নি বে, আমার মাস্টার সাব অকল কত বালা। এখন ইলা যদি আপনারা যদি ঘুম থাকইন, নানি? আর আমি যদি ইলা ও মাস্টার সাব অকল পড়ি যাই, তে আমার ওয়াজ খাটতো না। কিতা কইন? আপনারা হজাগ আছইন তো ইনশাআল্লাহ? প্রথমে আল্লাহর শুকরিয়া আদায় করউক্কা, রব্বুল আলামিন আপনারে আমারে জামালার মধ্যে ফারিগ করিয়া আপনার আমার মতো মানুষ এই সময়ের মধ্যে আপনারার ব্রেইনটা একটু খাটাও। কওছাইন, এই মুহূর্তে হসপিটাল মানুষ আছইন নি? আছইন না? আল্লাহু আকবার। কেউ বেমার আছইন নি এই সময়ের মধ্যে? না কোয়া। আল্লাহু আকবার। কেউ বেমার আছইন, কেউ কান্দরা, আর কেউ মেলাত আছইন নি? ইটা কইন না কেনে, কইতাম নি? ও আল্লাহ, কত ঝামেলা থাকি বাঁচাইয়া আল্লাহ পাক রব্বুল আলামিন আপনারে আমারে মায়া কইরা, দয়া কইরা, সরকাতের আজাব অইও কুনু বাড়ি আছে বা বইনের আছে, আছে না নি এই সময়ের মধ্যে? কিন্তু দয়া কইরা, মায়া কইরা, আল্লাহ একটা দিনি মাদ্রাসার ওয়াজ, ও আল্লাহ, ও ওয়াজের মধ্যে আসার এবং বসার তৌফিক দান করছইন। একটু জোরে সুরে শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। না, ইটা আওয়াজ অয় না, বড় কইরা আওয়াজ অইতো, আলহামদুলিল্লাহ। সোনা বন্ধুর গান জুড়ে, আর না, ইটা আলহামদুলিল্লাহ। কারণ আমরা লাভ ক্ষতি বুঝি না, লাভ ক্ষতি বুঝি নি। দুনিয়াটা ইবার বুঝি, বাজারো গেলে দেখমু কোনটা সস্তা। ইংরেজিতে কয় by one get one, একটা কিনলে একটা ফ্রি। বাংলাদেশো বাড়াইছে, গেঞ্জি কিনলে শার্ট ফ্রি। ইটা বাড়াইছে না নি? তে হিটার লাভ বুঝি, আখেরাতের লাভ বুঝি না। অউ যে আমরা একবারটা সুবহানাল্লাহ বা আলহামদুলিল্লাহ কইছি, লাভ কিতা জানো নি? কইন আলহামদু শব্দর মাঝে আটটা অক্ষর। কয়টা অক্ষর? আটটা। আমি ওয়াজের সাবজেক্টো গেছি না। আজকে ওয়াজ করমু, যা অয় আল্লাহর হুকুমে বালা অয়। জুরে কইন না কেনে? যা অয় আল্লাহর হুকুমে, অউ ওয়াজ করমু। কিতা কইন? কইন আলহামদুলিল্লাহ শব্দর মাঝে আটটা অক্ষর। কয়টা অক্ষর ভাই? বান্দায় যখন একবারতা তার দিল থাকিয়া একবারতা আলহামদুলিল্লাহ কইবো, আলহামদু বলার সাথে সাথে আটটা জান্নাতের দরজা খুলিয়া দিলাইবা। সুবহানাল্লাহ কইলে তো সুবহানাল্লাহ লাভ কইতাম নি। এক আল্লাহর ওলি রাস্তা দিয়া যারা, আখতা দেখইন খৈবরের মাঝে কোরআন শরীফের আওয়াজ, কউক্কা সুবহানাল্লাহ। ও আল্লাহর ওলি আশ্চর্য অইগেলা, মা খৈবরের ভিতরে কোরআন শরীফের আওয়াজ, ই কিতা বা? জিকাইলা, ও খবরওয়ালা ব্যক্তি, কত বছর ধরি কোরআন শরীফ পড়রায়? তাইন কইন, আমি কত বছর জানি না, তবে জানি মাটির তলে থাকিয়া 10,000 খতম শেষ করছি। বড় কইরা, সুবহানাল্লাহ। দুনিয়ার আল্লাহর ওলিয়ে কইন, ইয়া আল্লাহ, মাটির তলে থাকিয়া 10,000 খতম শেষ করছো, তো তাইন একবারতা সুবহানাল্লাহ পড়ছইন। খবরওয়ালা ব্যক্তি ডাকিয়া কইন, আপনে দুনিয়া থাকিয়া একবার যে সুবহানাল্লাহ কইছো, আমি মাটির তলে থাকিয়া 10,000 খতম পড়িয়া যতখান নেকি পাইছি, আপনে একবারতা দুনিয়াত বড় কইরা সুবহানাল্লাহ কইয়া আমার চেয়ে ডাবল নেকির অধিকারী অইগেছো। লাভ বুঝিনি আমরা? আমি আমার সাবজেক্টো আইয়ই। আজকের সাবজেক্ট অইলো, যা অয় আল্লাহর হুকুমে। কইন না জুরে, যা অয় আল্লাহর হুকুমে। واصبر على ما أصابك إن الله مع الصابرين। আমি আমার সাবজেক্টো আইমু ইনশাআল্লাহ। যা অইবো আল্লাহর হুকুমে বালা অইবো। মনো করইন জানি, আর একবার ওয়াজ করিয়া গেছলাম, অউ মনো আছে আপনারার সকলের। অর্থাৎ কাইল রাইত অইও আপনারাও কইলিতা, জগদলি হুজুরে রাজধাওয়াইয়া কইছলা, দুইটা ঘটনা কইছলা, দুইওটা ঘটনা ইয়াদ থাকছে। আমি ইতা ওয়াজ করি না, আপনারার ঘুমো, আর আমি একলা একলা মাতিয়া গেলামগি, ইতা ওয়াজ আমি করি না। একবারতা জিকির করিলাউক্কা, লা ইলাহা, জুরে। ভাইয়া নাইও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ওবা, এক গুরু আছইন, দেখি জগদলি হুজুরে কিতা কইন। এই, তুমরা বাইতো না। এক গুরু কিতা কররা? অউ যে আটরা। এরা আছইন, দেখি কিতা কইন। দেখির কথা কইলিতাম নি? কইলাই এরে দি? সৌদি আরব গেছইন তারা দুই ভাই। কয় ভাই? দুই ভাই। বড় ভাইর খাসলত আছিল, দেখি কিতা কইন। বড় ভাইর খাসলত কিতা? তাইন বইছইন না নি চা খাওয়াত সৌদি আরব, সৌদি আরব আল্লাহর হুকুমে আপনারার দোয়ায় কয়েকবার গেছি। তে আখতা দেখবা জাপটা মারিলায়। ইতা কিতা জাপটা মারে? আনলিগেল যারা আছইন ইলা ধরে। তো খাসলত আছিল দেখি কিতা কইন। খাসলত কিতা? দেখি কিতা কইন। ও আল্লাহ! তো দেখি কিতা করইন। তো বড় ভাই চা খানির দোকানো আখতা মারিছে জাপটা পুলিশে। আখতা কিতা মারছে? আখতা কিতা মারছে? জাপটা মারছে। ও আল্লাহ। উনি জাপটা মারার সাথে সাথে মানুষ দল অইছইন। ইতা পুলিশে ধরলে বাঙালি অকল বা সকল দেরি খারে ধরছে, দেখি কিতা কইন। আর বড় ভাই যে চা খাওয়াত আছলা, হেনও দেখছইন। আর হেনর খাসলত অয় দেখি কিতা করইন। ও তান গেছইন, দেখি কিতা করইন, কিতা করইন। তান খাসলত কিতা আছিল? কোনো মাসে ধরছে পুলিশে জাপটা। ওনে তান গেছইন, দেখি কিতা করইন। তান খাসলত অয় কিতা? যারা আটন কাটন, এরার খাসলত কিতা? কইলে এখানে তে আপনারা। দেখি কিতা করইন। ধরছে। বড় ভাই গেছইন। গিয়া পুলিশে চাইয়া দেখে সুন্দর সুন্দর চেহারা, ও মাই গড, ধরছে যারে, কয়, "You arrest, you are arrest now." কয়, "আমি আইলাম দেখি কিতা করইন।" কয়, "আমি অ্যারেস্ট কিতা কিতা?" আপনারা হুনছইন নি? অনে বড় ভাই সাথ অইয়া গেছলা কিতা তো? দেখি কিতা করইন। মারছে জাপটা। কয়, "গিভ মি আকামা।" অনে আকামা দিছইন, অনে দেখা যায় 2 দিন আগে শেষ তাইনেরটা। ও সোনা মাই গো, ডেট দেখে অনে তান কিতা খাসলত আছিল? আর ডেট কয়দিন আগে গেছে? শেষ। ফুরুবায় খবর পাইয়া হাঁটিল, "হায় রে, হায় রে, কিতা বে? দেখি কিতা করা কয়? জেলো, কুনানো?" 2.5 লক্ষ টেকা খরচি, এবার করছে। কয়, "বড়াই সাব, কিতার দায় যাও জেলো?" কয়, "আমার খাসলতে দেখি কিতা করইন।" বুলে, "আমার নু 2.5 লক্ষ।" মাতইন না কেনে তে আপনারা? হায় রে হায়। দেখি কিতা করইন, আমার কত? 2.5 লাখ। ও আল্লাহ, জিকির বড় কর, লা ইলাহা ইল্লাল্লাহ। দোয়া। জুরে বড় কইরা। ইল্লাল্লাহ। আল্লাহ, আল্লাহ, জুরে। আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমি আপনারার সামনে দুইটা ঘটনা কইমু। আমারে হুজুর, এই সভার ইন্তেজামিয়ার কমিটির পক্ষ থেকে কইছে, আধা ঘন্টা সময় নিমু, আর এই কথা কইয়া বিদায় নিমু। আল্লাহ পাক রব্বুল আলামিন, আপনারা দোয়া করবা, আল্লাহ তৌফিক দিতা। আমি আপনারার সামনে কইছি, "ওয়াসবির আলা মা আসাবাক।" যা অয় আল্লাহর হুকুমে বালা অয়। বলা মুসিবত, বিপদ আপদ, কেউরে ধনী বানাইন, কেউরে গরিব বানাইন, ইটা আল্লায় তার বন্দার বালার দায় বানাইন। এখন তুফান দিলাইছইন, বান্দার মঙ্গলের দায় দিছইন। অউটার মিনিং কইমু, কথা বুঝছইন নি? আপনারা দেখবা ঘটনাত কুয়াই নেই, কুয়াই আয়, ঘুরাইয়া বেচাইয়া যা অয় আল্লাহর হুকুমে। দেখছইন নি? কইলাই ঘটনা, অউ স্টোরি আরম্ভ। সকল রেডি আছইন ইনশাল্লাহ? মাশাআল্লাহ, মাশাআল্লাহ। ও ভাই সাব অকল, আরম্ভ এখন। বাদশার আমল, এখন অইলো গিয়া প্রধানমন্ত্রী, নাই মন্ত্রী, ভোট বিহীন মন্ত্রী, খেতা মন্ত্রী, ইতা মন্ত্রী, হিতা মন্ত্রী, ইতা আছে নাই? রাইত অইয়া তো কত মন্ত্রী অই যায়, না নি? ভোটার যাইবার আগে মন্ত্রী। কিতা কও? এখনের কথা কইরাম না, কইতাম না, বুঝছো নি? আগের যুগের ঘটনাটা কই। আগের যুগের বাদশা, তাইন কিতা করতা জানো নি? তাইন মায়ার একজন মানুষ আছলা। আপনারা আমারে চাইন নি, মাশাআল্লাহ। তে উজির আছিল খুব মায়ার। কইল, "রে উজির, আমার একটা শখ, হরিণী শিকারি করি। তুই ছাড়া রে বাবা আমি যাইতাম নায়, আইও।" উজিরে কয়, "আছো, আপনার লগে যাই আমি। আমি তো আপনার লগ ছাড়া আমি কুনুদিন যাই না, আর আপনেও আমার ছাড়া যাইন না। ইলা কথা নানি ভাই, মায়ার মানুষ ছাড়া যাইবো কিলা?" কুয়াই যাইতা, কউক্কা চাইন, কুয়াই যাইতা? হরিণ? মাশাআল্লাহ। ও জাগা শুনে নি? যেই ভাই ঘুড়াত উঠছইন, আছাড় খাইয়া আঙ্গুলটা ভাঙ্গি দিছইন, বাদশার। কিতা ভাঙছইন? কিতা ভাঙছইন? ও আল্লাহ! অনে উজিরে আসে। বেল্লাতি আসি মারিছে। আসিও কত প্রকার। অনে আসির প্রকারও গেলে কইলে হয়তো নাই। লাস্টে সীতারামর ডাটা আসি আর বেত্তাটি। বাদশা জ্বলি গেছে, রাগ উঠিছে। এ তোরে লইয়া চলি, তুই আমার ফেরেন, তুই আমার দুস্ত, তুই আমার সাথী, তুই আমার উজির। আর তোরে লইয়া সফরো যাইতাম, আর আমার দুঃখ তুই কান্তি আছলে, আর তুই বেল্লাতি ডাটা আসি মারিলি, যদি ইতা কিতা? আপনারা বুঝরা নি জানি? মারিলিছে আসি। বাদশার উঠছে রাগ। ও তুই যখন আমার দুঃখ না কান্দিয়া আসি মারছত, কিতা কও? তে আমার দুঃখে দুঃখে তুই যে তুই আসি মারছস, তে তোরে শাস্তি দিয়ালে যাইমু আমি। অনে উজিরে কিতা করতো? তে উজিরে যাইবার আগে কয়, তো কছাল কিতা আছিলে? ও হুজুরে কয়, যা অয় আল্লার হুকুমে। আমি ওয়াজ করমু কিতা কও? যা অয় আল্লার হুকুমে। বাদশায় কয়, ইতা কিতা বে? যা অয় আল্লার হুকুমে ভালা অয়। আমার আঙ্গুল ভাঙছে, ভালা অইবো কিলা বে? আমার আঙ্গুল ভাঙছে, তে তো ভালা অইবো কিলা বে? ও আল্লাহ, জিকির পড়উক্কা লা ইলাহা। বড় কইরা, বড় কইরা। আল্লাহ, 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 আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মাশাআল্লাহ। মনো আছে নি আপনারার? বাদশার ভাঙছে আঙ্গুল, উজিরে ডাটা আসি। উজিরের কিতা? ও মাইজা আছে। বাদশার উঠিছে রাগ, কয়, তোরে মাইরা বাদে আমি যাইমু। ও ভাইসাব, মারারও পদ্ধতি আছে। বাদশা হকলতের ব্রেন বুঝরায় নি। ও আল্লাহ, ও আর বাদশার কথা মনো অই যায়। অনে ওটা শেষ করিলে কিতা কয়? বাদে যাইমু নে। কয়, তোরে শাস্তি দিতাম, এমন শাস্তি দিমু, যে শাস্তির দরুন আর ইলা তুই আসতে নায়। ও ভাইসাব, অনে পুষ মাস, মাঘ মাস, ঠান্ডা পানি সকলে ডরায় না নি? গত কয়দিন আগে আমি মসজিদো নমাজো যাই, দেখি এক মুরব্বি চাচা তাইন অজু করইন, কিলা অজু করইন কইতাম নি? শীতের গইতে কুট কুটের উপরে পানি আছে নে? কইন্যা খানাতে জিকাইলাম, চাচা কিতা? কয়, ঠান্ডা বেটা। মাতইন না আপনারাও। ইটা অজু অইলো নি? আর চাচা কিতা কইছো? ঠান্ডা। অনে বাদশা কয়, ও ঠান্ডার মাঝে তোরে চুবড়াইয়া যাইবো। কারে চুবড়াইতো? উজিররে। কইলো, আমার কিতা অইছে? বুলে, আঙ্গুল ভাঙছে। উজিরে কয়, যা অয় আল্লার হুকুমে। ও মাই গো, যা অয় আল্লার হুকুমে ভালা অয়। কয়, আয় তোরে শাস্তি দেই। উজিররে লইয়া যারা কুয়ার সাইডে দি বাদশায় বেত্তাতি ঠেলা মাইরা কুয়ার মাঝে ফালাই দিছে, ঠান্ডা পানির মাঝে। ও আল্লাহ, পুষ মাঘ, মাঘ মাস, আর কুয়ার ঠান্ডা পানি। অনে বাদশায় উঠে কয়, এ উজির, ক, আমার আঙ্গুল ভাঙছে, কিতা অইছে? কয়, যা অয় আল্লার হুকুমে। তুই কুয়ার মাঝে পড়ছত, কিতা অইছে? কয়, যা অয় আল্লার হুকুমে। দেখো নি বা হুজুরের তাকওয়া। বাদশায় অনে আর পারের না, ঠান্ডা আর পানির মাঝে ফালাইয়া বাদশা একলা একলা গেছে। একলা একলা গিয়া হরিণ শিকারিত যাইন, বাদশায় নেরেঙ্গে বেরেঙ্গে যারা একলা, কেউ ডাইন বাউ কইরা নাই, নাই নি? আর এমন জাগাত গেছইন, জংলার এক কোনাবায়দি গিয়া পৌঁছিছইন, ওয়াল্লা, ই জাগাখানো মানুষে মানুষ খাইলায়। ও মাইগো, আসলে আপনারা বাদশা কই গেছইন? বন মানুষ, ইতায় মানুষ অইলে খাইলায় খাসা। ও আল্লাহ, কই গিয়া উঠছইন? বন মানুষে ধরো। ইতা বাদশারে পাইয়া সুন্দর বডির মানুষ, সুন্দর চেহারা পাইয়া তারা কয়, "পাইছি" কইয়া বেইরি নিছইন খাইলিতা অনে। ও মাইগো। ওবা কুরবানির সিজনে সুন্দর দেখা লইয়া যাইন চাচায়। কইন না নি, "ও চাচা, কই যাও?" বুলে, "মাতিয়া লাভ নাই, কুরবানির দান মজা অইবো রবো।" আচ্ছা, জবো করছে? তে আগুই কয় মজা অইবো। ওটা দেখতে উনতে সুন্দর। বন মানুষ একটা আরেকটা কয় মজা অইবো রবো। খাইলিতে বাসে খাসা। মানে তারার একটা রেওয়ায়ত আছে, বুঝছো নি? তারার একটা নিয়ম আছে, জবো করবার আগে, গোগত দিবার আগে, পয়লা বাস লাস্ট মুহূর্তে তারার লিডারের কাছে লইয়া যায়। বাদশারে যে সময় দইরা, আঞ্জা ময়রা দইরা লইয়া গেছে, লিডারের কাছে গিয়া last final checking দিতা, যে খাইলিতাম, ও বন মানুষ সকলতা মিল্লা খাইলিতা, লাস্ট লিডারের কাছে লইয়া গেছে। তো লিডারের নিয়ম অইলো গিয়া তান চেকিং করইন, বালা অইলে জবো করইন, বালা না অইলে জবো করইন না। অউ ফার্স্ট চেকিং করইন, কাপড় খুলইন, ইতা খুলইন, ইতা খুলইন, খুলতে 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 আখতা পার তলাত গেছে, মনো আছে নি? পার তলাত কিতা কইন না? আঙ্গুল ভাঙ্গা। মনো আছে নি আপনারার? ও আল্লাহ, জিকির করুক দে, লা ইল্লাল্লাহ। বড় অইরা, লা ইলাহা ইল্লাল্লাহ। হু লা ইলাহা হু লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনারার মনো আছে নি? যেই সময় রে ভাইয়াইন, ও আল্লাহ, বনমানুষর লিডারে চেকিং করছইন, অনে বনমানুষর লিডার অখন স্টপ। কিতা অইছে? বলে, "না, জবো করা যাইতো নায়। আমরার কিতাবর মধ্যে লেখা যে লেংড়া, খাংনা আর আঙ্গুল ভাঙ্গা, ভাঙ্গা সাঙ্গা আমরা খাই না। দেও ছাইড়া।" কও না সুবহানাল্লাহ। বাদশায় উঠিয়া কয়, "যা, ওই আল্লাহর হুকুমে।" অনে হুশ আইছে নি? কয়, "যা, ওই আল্লাহর হুকুমে।" জোরে কউক্কা, "যা, ওই।" অনে আইছে হুশ। ও মাই, অনে আইছে হুশ। অনে বাদশায় কয়, "হায় রে, হায় রে, আমার নিজের আতে আমার ঠাকুভাই উজির।" উজির কুনানো? হে তো কইছিল, ভালোই কইছিল রে। আর রাগ কইরা আমি তারে আমার নিজের আতে ঠেলা মারছি। তা যেই সেই ঠেলায় নাই। উজির কুনানো? পানি, ঠান্ডা পানি। কুনু সুরত সারাটা পাইয়া আইছে না, ইয়া, আর অনে কুন অনে আইছে রে, বাবা না ঠেলার নাম? জুরে কইলা ঠেলার নাম? ও, ঠেলার নাম বাবাজি। যে তখন থেকে সারা পাইয়া আইছইন, অনে কইন হায় রে হায়। ওয়াসবির আলা মা আসাবাক। যাও আল্লাহর হুকুমে। অনে বাদশায় কয়, হায় রে হায় রে, নিজের আতে উজির গুতারে ফালাইছি রে। হে তো কইছিল, অনে যুদি আমার আঙ্গুল ভাঙতো না, তে তো আমারে খাসা খাইলো নে। আঙ্গুল ভাঙ্গা কারণে আমারে ছাইড়া দিছে। কথা ঠিক না নি ভাইয়া? হায় রে হায়। দৌড়ি আইছে উজিরের ধারো, আইয়া তুকায় কয়, আছে নি না ফের তুললা বাই গেছে? দেখি তো। পানিত পড়লে ফুললে বাই না নি বা। দেখে অখানো ওই উজির বেটায় কুয়ার মাঝে পড়ে লা ইলাহা। জুরে? ও লা ইলাহা। আল্লাহ, আল্লাহ। বড় কইরা। আল্লাহ, আল্লাহ। আল্লাহ, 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 আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনে উজির বেটায় কুনানো কুয়াত পইড়া আল্লাহর নাম। তাড়াতাড়ি তুলছে, উঠো, উঠো। ও ভাই, সারাটা রাইত ঠান্ডা পানির মাঝে কুরকুরি করে, কুরকুরি করে নি, উঠো। ও ভাই, সিলেটি ভাষা মজার ভাষা। সিলেটি ভাষা কিতা? মজার ভাষা, মায়ার ভাষা। আপনারা মাত বুঝরা নি ইনশাআল্লাহ? ই হেতাগো দেশি ভাষা মাতরাম নি আমি? আচ্ছা, যাই হোক। হেতাগো দেশি কইতাম নি একটা। আমি নু আরো খবর আসলাম, কইলাই? দেখো নি বা, আপনারা এখন কইলিতা। কুমিল্লা থাকি আইছইন, বুঝছো নি? তান ইস্তমাত দৌড়িয়া পরেশান, ইস্তমা থাকি আইছইন। আইয়া কইলা, "ও চাচা, অত দৌড়িয়া গেলায় রে বা ইস্তমাত।" বুলে, "অয়।" বুলে, "কিতা শিখছো?" কইতাম নি কিতা বেটায় কইন, কুমিল্লার বেটায় কইন, "আমি শিখছি দুইটা।" কয়টা? কয়টা? কইলা বেটা? দুইটা। কিতা কিতা বেটা? কয় একটা টয়লেট। ও মাই গড। কইলা, এই দেখ দাও। বুলে, 2 নম্বরটা? কয় পেশাব। ও মাই গড। এই দেখ দাও। টয়লেট পেশাব। ও বেটা, সৌদি আরব থাকি মানুষ অয়। কয় টয়লেট পেশাব। ইন্ডিয়া থাকি লাইলে লাই, পাকিস্তান থাকি লাইলে লাই। মা, এরা কিতা বলে? কয়, "আমি দুইটা টয়লেট।" ও মাই গড। ও বেটা বুঝাইয়া কও রে বা, ও বেটা বুঝাইয়া কয়, কই বুঝাইয়া, আমি লাস্টে গেছি। আর অনো দেখইন জানি ইস্তমার মাঠর সাবান ফ্যাক্টরি, বলাকা ফ্যাক্টরির ধারো টয়লেটর line, only toilet. জাগা পাইছি না অনো, আমি টয়লেটর ধারো জাগা পাইছি। আর অনো বিছনা বিছাইছি, রাইত 2টা তো টয়লেট, 3টা তো টয়লেট। ও, অনে আমি কিতা ওয়াজ হুনছি, খালি দিব টয়লেট পেশাব, টয়লেট পেশাব। এখনো যারা আছইন, আটে ঘাটো টয়লেটো, এরা কুনানো? আর আপনারা যারা আছইন, মাঠো। দেখরানি অবস্থা? একটু তার জিকির করিলে কয়, লা ইলাহা, ও লা ইলাহা, ও লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মনো আছে নি আপনারার? মনো আছে নি? আচ্ছা, উজির বেটা কুনানো? উজির বেটা কুনানো? কুয়ার থাকি তুলছইন। ও তুলিয়া বাদশায় কইলা, "কিতা অইছে?" অনে বাদশায় কয়, "কিচ্ছু মাত নাই, যা অয় আল্লার হুকুমে বালা অয়।" অনে বাদশায় কয়, উজির আশ্চর্য, ওই যে অনে আরেকটা ইয়াদ যায়, বুঝছো নি? ওই যে ওরা খালি কিতা কইতাম, ডাল খামড়া দিবার আরো মেহমান অকল নাই নি, তারার সময় দিতাম। ওই বেটা গরু লইয়া, বুঝছো নি, ওই যে ইয়াদ অই যায়, বুঝছো নি? যে সময় পকেট কাইট্টা নিছে, কয় আলহামদুলিল্লাহ, ওই সময় কয় বিসমিল্লাহ, ওই সময় কয় বিসমিল্লাহ। কিন্তু হুজুরে বিজাই বারবার কইছইন, কইও রে বা বিসমিল্লাহ। কয়, ই সময় মানছে না। যেমন পকেট চুরার টেকা নিছে, ই সময় কয় বিসমিল্লাহ, বিসমিল্লাহ। নিয়ালে বিসমিল্লাহ কইলে খাওয়াই দিবি তো। বুঝইন নি আপনারা? অনে বাদশায় আর কিচ্ছু নাই। কয়, "যা অয় আল্লার হুকুমে।" ও মাই গড। উজিরে কয়, "কিতা অইছে?" বলে, "মানতো না। যা অয় আল্লার হুকুমে। আমারে আছিল গগত দিয়া। আঙ্গুল না ভাঙলে আমি শেষ অই আছলাম।" অনে বাদশায় কয়, "তুমারে কইছইন রে ভাই, তুমি পানিত ফালাইছি তুমারে। তে তুমি খালি কও কেনে যা অয় আল্লার হুকুমে। আমি তো বুঝছি আমার আঙ্গুল ভাঙ্গার দায় ছাড়িয়া দিছে।" কথা ঠিক নায় নি আপনারা কও? তে তুমি পানিত পড়িয়া খালি কও, যা অয় আল্লার হুকুমে বালা অয়, ইটা কিতা বুঝিয়া? হুনতা নি উজিরে কিতা কয়? উজিরে কয়, "তে আমি কই? নি? আমি কই?" ও উজিরে কয়, "ও বাদশা, যুদি আমি আপনার লগে যাইতাম গি, আপনার আঙ্গুল ভাঙ্গা দেখিয়া আপনারে ছাড়িয়া দিছে, আপনে যে আমারে কুয়াত ফালাইয়া আইছলা, যুদি ফালাইতায় না, তে আমি থাকলাম নে বালা আছে না, আমার তো আর আঙ্গুল ভাঙছে না। ও হুতাই বন মানুষে আপনারে ছাড়িয়া দিল নে, আর আমারে একলা গো। তে এটা কো যা অয় আল্লার হুকুমে। অনে বাদশায়ও কয় যা অয় আল্লার হুকুমে, উজিরেও কয় যা অয়।" মাশাআল্লাহ, জিকির বড় কথা, আল্লাহ। বড় কইরা, আল্লাহ, আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এখন বুঝছইন নি আপনারা, যা অয় আল্লার হুকুমে বালা, অনে বুঝছইন নি? পার খাইয়া যাও গো মুর্শিদ, আর আইও না। অনে বুঝছইন, অনে বাদশায় কইর, "হায় রে, হায় রে, তোরে কুয়াত ফালাইছি, তোরও লাভ, আমার আঙ্গুল ভাঙছে, আমারও লাভ।" ওয়াসবির আলা মা আসাবাক, ইন্নাল্লাহা মাআস সাবিরিন। বিপদ আইবো, সবর করতায়। ধনী বানাইছইন, আল্লার শুকরিয়া আদায় করতায়। গরিব বানাইছইন, আল্লার শুকরিয়া আদায় করতা। লা ইলাহা, ও লা ইলাহা। ও জুরে। জুরে, বড় কইরা ভাই, বড় কইরা। লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনারা আছইন তো ইনশাআল্লাহ? আর একটা কইলিতাম না যাইতাম গি? সকলে কইরা ইনশাআল্লাহ। মাশাআল্লাহ। ও তো আপনারার মাত, আপনারার চাওয়া, আমার কওয়া। উঠো তো। আর আপনারা ঘুমো, আর আমি একলা একলা খেললাম, ইটার নাম ওয়াজ নায়। ঠিক আছে না নি? মাশাআল্লাহ। কইলে আর একটা লুকমান হাকিম তান এক ছেলে আছলা, মনো থাকবো না নি একটা? ও তান ছেলে আছিল উফরা, রাস্তাত যায়, বাজারো যায়, যারেউ পায় তারে ডাংসা মারে, যারে পায় কিতা করে? ইলা আছে নি? কইলা, "রে ফুত, তুমি যে বাজার লাগাইছো, রাইত্যা পুয়ায় তুমার নামে 90টা বিচার। মাইয়াইন যাইতো পারইন না, বইনাইন যাইতো পারইন না, রাস্তাত আটতো পারইন না, খালি ডাংসাও, মানুষর লগে লাগো। তুমার যে বিচার রে বাবা, তুমারে ঠিক করার দরকার।" কইতাম, "ও পুতরে, অনো শুনছি, অনো কুনানো শুনছি বড় একজন আল্লার ওলি আছইন, তান দোয়া করবানে রে পুত। আমি ওয়াজ করমু, যাও আল্লার হুকুমে, আমি ঘুরাই আনতাম, যাও আল্লার হুকুমে, ভালা অয়।" লুকমান হাকিমে কইলা, "ও পুত, আইও রে পুত, ও আল্লার ওলির দরবারো, তাইন দোয়া করবানে, তুমি ভালা অইবায়নে।" তারা বাপ পুত গেছইন। ও ভাই, সৌদি আরবের মাটি, ইটা বালুকাময় মাটি। পাও ফাড়া দিলে এক হাত গাড়ি যায়। ও বালুর মাটির মাঝে আগে উট একটা মইরা, আর উটের আড্ডি আছিল এমনে খাড়া। কেমনে? খাড়া। আচ্ছা, বাপ পুত কই যাইতা? জুরে কইন না তে। ফুয়ারে ঠিক করতা, ইফা উফরা। ও উলির দরবার, মানে ওলির দরবারো লইয়া যায়। তো আইতা যাইতা, অনে না বা হুন্ডা, গাড়ি, ইতা ইতা নাই নি? তে ওলির দরবারো লইয়া যারা। ও আল্লাহ, হউ যে মইরা উট বালুদি গুড়া আছিল, ওই হনো গিয়া বেত্তার্তি মারছইন ফাড়া, ফুয়ার। আর নানি ফাড়া মারছইন, আর আড্ডি কুনানো? আরে রে আয়, ফার তলাত গেদি গেছে। অনে বাবারে কয়, "আব্বা, এ কিতা বে?" কয়, "বাবা, উঠেন না।" কইলা, "তে কিতা অইছে?" আয় রে হায়। কিতা রে পুত? উঠেন না। ও ভাই, হিবাদি কিতায় টানে? ও আড্ডি লাগিয়া বইতাছে। বাপ পুতে টান না অনে। আচ্ছা, কওছাইন, মাটির তলে কে টানে রে হিবাদি? উটে। আর দেশ খাইলো বুটে। এই রে হায়। পাও ফুল্লা। বাপ পুতে টাইন্না পাওটা আনছইন। আড্ডি হামাই গেছে। তো যেই সময় আড্ডি তুলছইন, পা ফুল্লা তুম্বা। অনে 3 দিন, ও ভাই, রাস্তা মধ্যখান রাস্তা, এদিকে গেলে 3 দিন, এদিকে গেলে 3 দিন। অনে আউরের মাঝে কান্দইন, বাবায় চাইন মুখেদি, ছেলে চাইন বাবার মুখেদি, আর বাবায় চাইন ছেলের মুখেদি। অনে চাওয়া চাওয়ি আর কান্দইন। ও পুত, তুমার উফরামির ফল নই। ফুয়ায় কয়, "আব্বা, বুঝলাম উফরামি, আপনে নু কইছলা ওলির দরবারো যাইতাম, ইটা তো ভালা আছিল।" আচ্ছা, পয়েন্ট ঠিক না নি? পয়েন্ট বুঝলাম, উফরামি ঠিক করতাম, যাইতাম তো বারাইছি ভালা ইটা। তে ই আড্ডি হামাইলো কেনে? অনে বাবায় কান্দইন, ছেলেয় কান্দইন। ও ভাই, কয়দিন বাঁচা যায়? 3 দিন না খাইলে পেটে আর পিঠে লাগি যায়। আল্লার দরবারো কান্দইন লুকমান হাকিম, "ও আল্লাহ, যাইতা আছলাম ওলির দরবারো, কেনে আল্লাহ, এই উটটা, আমার উটের আড্ডিটা, ও আড্ডি কেনে আমার ছেলের পার তলা বায়দি ঢুকলো?" কান্দইন। আল্লার গেছে কান্দইন। ও ভাই, যুদি আল্লার গেছে কান্দইন, মা-বাবায় যুদি কান্দার মতো কান্দিলাইন, ছেলের দায়, মেয়ের দায় আল্লায় দোয়া কবুল করিলাইন। কউক্কা সুবহানাল্লাহ। এর দায় মা-বাবারে কষ্ট দিতাম না। কিতা কইন? আমরা একবার আত তুলা দিয়া কইতাম পারমু নি, যতদিন দুনিয়াত থাকমু, মা-বাবারে কষ্ট দিতাম না, স্বীকার করিলে আত তুলা দিবো। নারায়ে তাকবীর, একবার কউক্কা। আমরা জীবনে আল্লাহু আকবার। নারায়ে তাকবীর। আল্লাহু আকবার। আল্লামা জগদলি হুজুর। জিন্দাবাদ। আল্লামা জগদলি হুজুর। জিন্দাবাদ। নারায়ে তাকবীর। আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। যতদিন দুনিয়াত থাকমু জিন্দা, মা-বাবারে কষ্ট দিতাম না, ঠিক আছে না? ইনশাআল্লাহ। ও ভাই, অনে ছেলে লুকমানে কি বাবারে কইন, "ও আব্বা, বুঝছি যেতা করছি, আমি তো ভালা অইযিতাম আছলাম। আব্বা, একটা দোয়া করউক্কা, আমার পাওটা ভালা অইতো, যে বডি আপনার কান্দো আমি উঠতাম নায়, আর আপনে লইও যাইতা না, তো ই আওরের মাঝে মউত, আপনে মরবা, আমি মরমু, আর পাও ভালা অইলে বাপু তাইটা যাইতে পারবো।" ও কান্দো, আর আওরের মাঝে কেউ দেখতো না। হায় রে হায়। লুকমান হাকিম আল্লার দরবারে কান্দলা, "ও আল্লাহ, আল্লাহ, আমার ছেলেরে ভালা উদ্দেশ্য লইয়া বারাইছি, আড্ডিটা হামাইছে, কারণটা বুঝলাম না। ও আল্লাহ, আমি আমার ছেলের দায় দোয়া চাইরাম, আমার ছেলের পাও ফুলাটা ভালা কইরা দিলাও।" মা-বাবা যেই সময় দোয়া করইন ছেলে সন্তানের দায়, মেয়ে সন্তানের দায়, মা-বাবার দোয়া আল্লাহ পাক রব্বুল আলামিন সাথে সাথে কবুল করিলাইন। সুবহানাল্লাহ। যেই মাত্র দোয়া করছইন, পাও ফুলা আছিল, আল্লায় লুকমান হাকিমরে জানাইয়া দিলা, "অউ দেখো এক ফুটা পানি, আর অউ পানির মাঝে খালি একটা ঘষা দেও।" ছেলেরে যেই মাত্র ছেলে লেংড়াইয়া লেংড়াইয়া গিয়া ঘষা দিছে, ঘষা দিতে দেরি, পাও ফুলা সাথে সাথে ভালা অইগেছে। সুবহানাল্লাহ। অনে বেটা কিতা ওয়া? ভালা অওয়ার পরে কিতা? ও আইয়ো, পুরা কারেন্ট আইছে। অনে কয়, "আমি আর যাইতাম নায়।" কিতা রে পুত? কয়, "না, কারেন্ট আইছে। পাও ভালা অইছে। ওটা পুত আইও।" বলে, "না, যাইতাম না।" হউ তার হউ খাসলত আইছে। ওমা, কিতা বেটা? কয়, "শর্ত একটা।" বলে, "কিতা শর্ত?" কয়, "আল্লারে কও, ভালা কামো যাইতা আছলাম, কেনে আমার আড্ডি হারাইলা?" ও হুনলাইন মাত? অলির দরবারো যাইতা আছলা নি? তে ভালা কামো ডাংসাইলাম, ডুংসাইলাম, কুনুদিন আড্ডি হামাইলো না। আর অনে ভালা কামো যাইতাম, কেনে আড্ডি হামাইলো? আল্লারে কও, কেনে? আপনারা বুঝছইন নি কথা নি? মা, কতদিন কততা করলাম, আড্ডি তো আর হামাইছে না। অনে তো আপনার লগে যাইতা আছলাম, আরো ই আড্ডি কেনে হামাইলো? অউটার জবাব দেও, তারপরে আত্মা যাইতাম না। ও মাই গড, প্রশ্ন ঠিক আছে না নি? আল্লার দরবারে কান্দন, "ও আল্লাহ, আমার ছেলে পয়েন্ট লাগাই দিছে একটা, লাগাই দিছে পয়েন্ট।" কিতা অইছে? বলে, "অনে কয় যাইতো নায়, কেনে আড্ডি হারাইছে, অউটা কও।" আল্লাহ কইন, "আচ্ছা, আপনারা হুনতা নি কেনে?" মাশাআল্লাহ। ও আড্ডির কথা কইন। ও লুকমান হাকিম, তুমি জানো নি, 3 দিন আওরের মাঝে তুমরা বাপ বেটারে রাখছি। যুদি 3 দিন আগে তুমরা গিয়া পৌঁছি যিতায় অউ অলির দরবারো, এক এক করে 3 দিন, 1 দিন, 2 দিন, 3 দিন, এমন বন্যা দিছি, তুফান দিছি, তুফানের ছুটে সব মানুষরে মারিলিছি। 3 দিন আগে গিয়া যুদি পৌঁছিতায়, তুমরা বাপ বেটারও কুটা দিয়া মারিলিলাম নে। কউক্কা সুবহানাল্লাহ। অনে ফুয়া কয়, "যাও ওই আল্লার হুকুমে।" অনে আইছে নি? জিকির বড় কর আল্লাহ। বড় কইরা, আল্লাহ, আল্লাহ। কউক্কা, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনারার সামনে আমার উস্তাদ আইছইন। উস্তাদ অকলতের ফার সমানও আমি নায়, ফার দুলারও সমান আমি নায়। আমি আপনারার সামনে অতই কইরাম, ওয়াসবির আলা মা আসাবাক। বলা মুসিবত আইবো, ধৈর্য ধরতায়। তুফান আইছে, ইটা বালা। মনো আছে নি? অনে বুঝছো নি, ফাও ফুলা, ইটা বালা অইছে নি? আড্ডি হামানি বালা অইছে নি? আঙ্গুল ভাঙ্গা অনে বুঝছো নি? অনে তো সকলতই বালা। ও মাইগো, পয়লা কিতা আছিল? পয়লা লাগছে না? মা, কুয়াত ফালানি? ওইও বালা। মা, অনে আইছইন, যাও আল্লাহর হুকুমে। অনে বুঝছো নি, যাও আল্লাহর হুকুমে। বালা। সুলাইমান নবীর দরবারো আমি ওয়াজ করমু আপনারার সামনে কিতা? যাও আল্লাহর হুকুমে বালা। ওটা কইয়া বিদায় নিমু কি? সুলাইমান নবীর দরবারো ফাইক্কা গিয়া কয়, ফাইক্কা কয় যে আমার বাচ্চা খাইলায় অমুকে। সুলাইমান নবী ফাইক্কার শব্দটা বুঝতা। তাইন কইলা, "যাও, আর খাইতো নায়, পরের বছর আর খাইতো নায়।" দ্বিতীয় বছর ওইও খাইলিছে, তৃতীয় বছর ওইও খাইলিছে, চতুর্থবার কইলা যে একটা জিন্নাতরে খাড়া করলা, "এ জিন্নাত, এক এক কইরা আমার কথার বিশ্বাস কইরা তারা পারা যায় না, বাচ্চাটা অত যত্ন কইরা পালে, আর ও অমুকে তারা জামাই বউয়ে নে খাইলায়, জামাইয়া লইয়া যাইন ভাঙ্গিয়া আর বউয়ে বিরান কইরা দেইন।" আহ! সুলাইমান নবী লাস্ট ওয়ার্নিং দিলা, জিন্নাত কেবা খাড়া অছইন, এক জিন্নাত খাড়া অইছে, "হুজুর, আমি রেডি, যদি এ আয়, শেষ করি দিমু, অবস্থা কাইল।" সুলাইমান নবী খুশি, "হাছানি?" বলে, "বাস।" যে সময় পরের বছর, ও ভাই, 1 বছর, 2 বছর জামাই বউ তারা খাইন, মজা না নি? অনে ই বছর কারে দিছইন পাহারাদার? কইন না তে আপনারা? জিন্নাতরে। কারে? জিন্নাত রেডি। জিন্নাত পরের বছর সারা বছর পাহারা দে, যে সময় বাচ্চা ফুটাইছইন, আর ও মানুষটায় যদি নে, তে জাতা মাইরা মারিলিতো। ও ডরিগা জিন্নাতের কাম। বুঝছইন তো? যে সময় ও প্রত্যেক বছর জামাই বউয়ে বিরান খাইন ফাইক্কা, ও টাইম আইছে, বউয়ে কয় জামাইরে, "কিতাও, ইফিরা দেখি তোমার লড়াচড়া নাই?" বউয়ে কারে কয়? কারে? প্রত্যেক বছর খাওয়াও মজার বিরান আমি দেই, ইফিরা দেখি লড়াচড়া নাই। ও আল্লাহ, জামাই আসলে ঘুম মারছে। ও ভাই, বউ আনতের মুসুর, উনি কইতাম নাই, কইতাম না, উনি ডাল যাইব রক্ত। বলে, "কিতা বুঝছি, ও বিরানি জানে চাইলিছে, ফাইক্কা।" আচ্ছা, ই বছর কিতা বা রেডি? কও না তে আপনারা? কইরা তাইন আইতা? কিতা অর্থ? ডান্ডা। মানে ইবাদি বউরে খুশি করা লাগে, বউরে কইলা, "আচ্ছা, ওয়াইফ, প্রত্যেক বছর খাই অভ্যাস, বুঝলাম।" বাস, ওয়াইফরে খুশি করবার দায়, তাইন বারাইছইন ফাইক্কা ডান্তা। যেই সময় বারাইছইন, ও সময়খানো আইছইন একজন ভিক্ষুক। ওই সময় কিতা আইছইন? ভিক্ষুক। আর ও ভিক্ষুক আইতে কইছে, "আল্লার রাস্তে দেও।" কিতা কইছইন? দেও। আর তানের পকেটো যেতা আছিল সকলতাও ভিক্ষুকরে দিলাইছইন। কউক্কা সুবহানাল্লাহ। যে ভিক্ষুকরে দিলাইছইন, ইবাদি তানের দায় কিতা রেডি? কিতা রেডি? জিন্নাত আইতা তানরে গগত দিত। তান যে সময় আইতা, ওই সময় তান বারাইছইন গিয়া ফাইক্কার বাইচ্চাটা আনতা, আর বউ ওয়াইফরে খুশি করতা। যায় আস্তে আস্তে আটরা। আর যাওয়ার সাথে সাথে আল্লাহ পাক রব্বুল আলামিন ও যে জিন্নাত একজন খাড়া আছিল, গগত দিতা, এমন কুদরতি ঘুম লাগাইয়া দিছইন, আর সাথে সাথে ফাইক্কাটা লইয়া গেছে। কউক্কা সুবহানাল্লাহ। ফাইক্কা দৌড়িয়া যায়। ও সুলাইমান নবী, আপনে কইছইন জিন্নাতে পারা দিব, জিন্নাতও পারলো না, আমার বাইচ্চা শেষ। ও হুজুর, কই আপনার জিন্নাত? কই গেল? ডাক দিলা, "কই রে, তুই কই?" ওরা তখন এখনো উঙ্গার। কউক্কা সুবহানাল্লাহ। ও সময় আল্লার দরবারো সুলাইমান নবী কান্দন, "ও আল্লাহ, ইগু কেনে উঙ্গায়?" লাগছে নি খেলা? হুজুর সামনে, আমি সাজি দিলাম। ও সময় কইন, "ও সুলাইমান নবী, ই বছর জিন্নাতে তারে সাথে সাথে মারিলিল রে, কেনে মারছে না জানো নি? যেই সময় ঘর থাকি বারাইছে, ও যে আল্লার রাস্তে দান করিলিছিল, ও যে আল্লার রাস্তে দিলাইছিল, ও দিলাওয়ার কারণে আল্লাহ পাক রব্বুল আলামিন তান কুদরতি একটা ফয়সালা দ্বারা ও জিন্নাতের চক্ষুর মাঝে একটা ঘুম দিছইন, ও ঘুম দিয়া ও মানুষরে দানের কারে বাঁচাইলিছইন।" সুবহানাল্লাহ। দান দক্ষিণা করবা নি আপনারা? মাশাআল্লাহ। হুজুর আপনারার সামনে রেডি, ইনশাআল্লাহ মূল্যবান বয়ান রাখবা। আপনারা আমার দায় দোয়া করবা, আমি আপনার দায় দোয়া করমু। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।